안녕하세요. 효니의 다육세상입니다. 아이고, 지난주에, 지난 연휴에 조금 밖으로 움직이고 다녔다고 어찌나 피곤한지, 어제는 영상도 못 찍고, 다육이도 제대로 못 봐주고, 저녁에 조금 이제, 움직이고 또 자리 배치도 해주고 그랬답니다. 이제 오늘 비 예보가 굉장히, 긴 시간 돼 있습니다. 대전 같은 경우는 한 30시간 이상, 오늘 저녁부터 내일 모레 아침까지 이렇게 30시간 이상 비 예보가 돼 있는데 비 양이 그렇게 많지는 않더라고요. 꾸준히 조금씩 그렇게 올 예정으로 돼 있습니다. 이제 특히나 제주도나 그쪽 전라도 쪽 또 서해 5도 이런 쪽에 강풍을 동반한 굉장히 많은 그런 호우주의보가 나와 있습니다. 그쪽 지역에 계신 분들 또 많이 신경 쓰셔야겠습니다. 아이고, 벨라도나 색상 아주 그냥 아유, 너무 예쁘네요. 그래서 이제 저도 또 이렇게 베란다 나와서 살펴보는데 이제 지난번에 비가 꽤 오고 바람이 많이 그런 때가 있었거든요. 그래서 그때 제가 지켜보니까 이제 요 거리대 애들, 더군다나 저희 집이 이제 고층이라 16층입니다. 그래서 막 바람 소리가 이렇게 저층보다 굉장히 크게 들려요. 어찌나 무서웠던지. 그래서 이번에는 제가 이제 조금 이렇게 큰 화분 애들 있잖아요. 아이고야, 요 휴밀리스 좀 보세요. 야, 너무 사랑스럽네요. 진짜 따글따글하니 요거는 정말 만져도 말랑한 기가 하나도 없어요. 물도 자주 그렇게 많이 주지 않아요, 얘. 제가 이제, 이렇게 왠지 제 느낌에 이렇게 뽀사시한 요런 애들 있잖아요. 화이트 샤넬이나 요런 애들, 뽀얀 애들은 왠지 물에 좀 약할 것 같은 그런 느낌이 항상 들거든요. 그래서 다른 애들보다 물을 조금 줄여주는 그런, 그런 경향이 있습니다. 그래서 이제 이렇게 또 큰 화분 애들 있잖아요. 요런 애들 조금 신경이 쓰여서 이제 안으로 조금 들일 생각이고요. 그리고 이제 일부 비 맞아도 괜찮을 애들, 요런 애들 내놓을 생각인데 이제 지금부터는 무작정 아무리 물 주는 거 좋아한다고 해도 무작정 이제 이전처럼 그렇게 많은 물을 주시면 조금 이제 곤란할 수 있습니다. 기온이 점점 올라가고 있잖아요. 그래서 이제 물음에 대비해야 되고 또 통풍도 중요합니다. 그래서 이번 비는 굉장히 선별적으로 그렇게 맞춰 주셔야지 탈이 없을 것 같습니다. 저도 이제 엔간한 애들은 그냥 두고 이제 베란다 안에 있어가지고 조금 아쉬운 애들, 그런 애들만 물을 일부만 줄 생각입니다. 물을 비 많이 맞추지 않을 생각이에요. 그래서 이렇게 안쪽에 또 들어와 보면 지금 이사를 하고 있나 봐요. 그래서 소리가 좀 시끄럽네요. 얼른 들어왔습니다. 내일 어린이날인데 아이고, 애들 잔뜩 기대하고 있을 텐데 어떡한데요. 하루 종일 비가 와서 실내 놀이터 이런 데 이제 아주 박 터지게 생겼습니다. 비 오니까 딴 데는 못 가고 다 실내로 들어갈 거 아니에요. 백화점 또 카페 같은데, 애들이 가는 카페 있잖아요. 키즈 카페 이런데. 아이고야, 안 떨어지는 애 억지로 뛰려고 하네. 그래서 이제 또 저는 어린이날 이렇게 생각을 해보잖아요. 그러면은 명확하게 딱 한 가지가 생각이 나요. 우리 그 초등학교 때 제가 그때 이제 광주 쪽에 살았어요. 전라도. 요 가르시아 진짜 너무 사랑스럽네요. 색상이. 전라도 광주 쪽에 살았었는데 거기 가면 사직공원이라는 그 놀이공원이 있어요. 거기 가가지고 이제 김밥 싸고 또 그 당시에 그 유명했던 그 생각나시는 분 계실 거예요. 줄줄이 사탕이라는 게 있었어요. 사탕이 이렇게 줄줄이 쭉 연결돼가지고 하나씩 뜯어서 먹는 거. 그 줄줄이 사탕이 지금도 이렇게 생각이 난답니다. 어린이날에 그거 사고 가서 이제 맛있게 먹고 그랬던, 이제 저한테 어린이날이라고 하면은
그날 그때가 딱 이렇게 각인이 돼 있어요. 그래서 이제 항상 어린이날 되면 또 제가 또 우리 애들 키울 때도 어린이날에는 항상 그런 생각이 났었답니다. 그렇게 어릴 때의 그 기억, 추억은 정말 소중한 것 같아요. 아이고야, 요렇게 뽀사시하게 예쁜 요 백봉이 어쩜 요렇게나 하얗을 지저분하게 만드는지 막 다 떼주고 싶어요. 근데 또 떼고 나면 이 목대가 또 얇아지잖아요. 그래서 참는 데까지 참는데 진짜 막 다 떼줘버리고 싶어요. 이것도 아직 안 떨어져요. 이렇게 조금 놔둬보고, 그래서 요즘에 이제 이렇게 많이 물을 뺍니다. 급격하게는 아닌데 살짝씩 이제 물듬이 조금 옅어지고 있습니다. 여보세요, 홍등. 대표적으로 이렇게는 아주 팔 같은 홍등이 색상이 이제 이렇게 빠지고 있습니다. 이제 다른 유치님들 영상에서도 봐도 그렇고, 슬며시 이제 물을 빼고 있습니다. 그렇지만 이제 그거는 시기적으로 그런 거니까, 이제 아직까지 물듬을 유지해주는 요런 애들 또 예쁘게 봐주면서, 또 이제 빠질 때 됐으니까, 그동안 또 이제 예쁘게 우리한테 또 보답해주고 이렇게 많이 행복했었잖아요. 이렇게 예쁘게 물든 애들 보면서. 그래서 이제 또 이제 앞으로는 이런 물듬은 조금 접어두시고 저절로 이제 물이 빠지는 그런 시기니까 이제 물은 들지 않습니다. 물 들어있는 애들이 점점 빠지고 있는 시기라. 그래서 이제 저는 요즘에는 그거 통풍에 이제 많이 신경을 쓰고 있습니다. 기온이 점점 올라가고 있기 때문에 이제 앞으로 통풍이 굉장히 중요하잖아요. 그래서 제가 요즘에 그 당근마켓 열심히 보고 있다가 그 철제망 있잖아요. 네트 바구니망. 그거를 하나 데려왔답니다. 이제 물론 이제 베란다 안에서 쓰는 그거 화분 다 있는 넉넉하지만 또 요런 데 있잖아요. 저희 집 같은 경우 이렇게 구석에 수도꼭지 있는 부분 이쪽에 조금 빈 공간이 있어요. 그래서 지난번에 제가 여기다가 방군목으로 선반을 하나 짤까 그런 생각을 했었는데 생각만 하다가 접었답니다. 왜냐하면 또 공간이 생기면 또 다육이를 또 데려오고 그러다 보면 내가 힘들고 그래서 아유 참자 참아야 하느니라 그러면서 접었었답니다. 그런데 이제 또 앞으로 이렇게 바람길이 굉장히 중요하고 또 이렇게 이제 공간 아까 거기 보여드린 이런 공간 여기도 그렇고 안방 앞에도 그렇고 저런 공간이 있어요. 그래서 이제 바람길 좋은 요 앞자리 조금 이렇게 활용을 해보자 싶어가지고 제가 이제 또 네트망 그거 다른 분한테 양도 받아가지고 가져왔답니다. 한번 보여드릴게요. 안방 앞 베란다입니다. 베란다 나오면 요즘에 이 송화가루 때문에 정말 스트레스 만땅입니다. 어느 구독자님이 이제 그런 이야기를 하셨어요. 이제 본인은 내 정신 건강을 지킬 것이냐, 아니면 다육이를 위해서 이렇게 송화가루, 미세먼지 이렇게 두고 볼 것이냐 그렇게 고민을 했었는데 이제 본인의 정신 건강을 먼저 생각하셨대요. 그래서 창문 이제 거의 많이 닫고 조금씩만 열어 놓으셨다고. 그 말도 일리가 있는 말이에요. 진짜 제가 며칠 전에 이제 맘먹고 한번 송화가루 이거 걸레로 다 닫고 했거든요. 근데 딱 이틀 지나니까 도로아미타불 됐어요. 그래서 이제 5월 중순 정도까지 그 정도까지는 조금 눈 감아야 되겠다. 아주 심할 때만 좀 치워주고 그렇게 할 생각입니다. 제가 이제 요즘에 이렇게 이제 물은 서서히 빠지고 이렇게 계절적으로 그런 건 할 수 없잖아요. 근데 이제 통풍이 굉장히 중요한 그런 뭐 다육이야 항상 1년 내내 통풍이 중요하지만 이제 앞으로 고온 다습하고 그런 거에 대비해서 조금 이 공간 활용을 좀 더 해봐야 되겠다 싶어가지고 지난번에 제가 이제 요 탁자를 요렇게 요게 한 60cm 정도 돼요. 가로가. 근데 요거를 이제 저 지금 메쉬, 제가 새로 데려온 메쉬 그물망입니다. 저 자리에 놓고 썼는데 이 가로 60cm가 여기에 딱 맞게 들어가면 좋은데 들어가지가 않아요, 지금. 그래서 얘를 이제 이렇게 가로로 놓으면 좋지만 그렇게 안 들어가서 이쪽으로 돌려서
이거는 지금 제가 새로 데려온 애는 한 45cm 정도거든요. 근데 이제 원래 쓰던 이 원목 탁자가 60cm가 안 들어가요. 그래가지고 이쪽 방향으로 이렇게 해놓으니까 이제 많이 튀어나오잖아요. 그래서 제가 이제 거리다 왔다 갔다 할 이런 공간이 굉장히 협소했었어요. 그래서 아유 안 되겠다, 또 이렇게 하다 또 다친다. 그러면서 이제 이렇게 이 공간, 이 좁은 공간에 딱 맞는 요런 이제 진열대를 찾으려고 했는데 요 45cm 정도 된 애들이 그렇게 흔치 않더라고요. 그래서 이제 당근마켓에 알람을 해놓고 며칠 기다렸다가 얘를 데려왔는데 이렇게 메쉬로 된 이런 바구니 네트망입니다. 그래서 바람도 잘 통하고 쓰기에 좋을 것 같잖아요. 제가 이제 여기다 이렇게 정리해가지고 정리한 모습은 다음 영상에서 보여드릴게요. 네. 이제 여기, 나름, 굉장히 조금 튼튼해요. 보기보다는. 그래서 처음에 이제 사진 보고 데려올 때는, 이게 다육이 무게를 견뎌줄까? 화분 무게를 그랬는데, 괜찮은 것 같아요. 그래서 진열해가지고 다음 영상에서 보여드리겠습니다. 오늘도 기분 좋은 하루 되시기 바랍니다.